ކޮވިޑަކީ އަސްލު އެއްޗެކޭ ނުވަތަ ހަގީގީ ބަލިމަޑުކަމެކޭ ބުނުމުން މިކަމުގަ އަޅުގަނޑާ ދެކޮޅު ހަދާނެ މީހުން މިއަދު މަދެއް ނުވާނެ. ބުނަން މިއުޅޭ ވާހަކަޔަކީ މިއަދު ރާއްޖޭގަ ކޮވިޑު މީ ޚިޔާލީ އެއްޗެއް ކަމަށް ގަބޫލުކުރާ މީހުން ގިނަ ވާހަކަ. އެންމެ ފުރަތަމަ ރާއްޖޭގަ ކޮވިޑު ފެތުރެން ފެށުމާއެކުގަވެސް އެއީ ޚިޔާލީ ބަލިމަޑު ކަމެއްކަމަށް ގަބޫލުކޮށް، އެގޮތަށް ވާހަކަ ދެއްކި މީހުން ވެސް އުޅުނު. އޭރު ބައެއް މީހުން ގަބޫލުކުރީ މިއީ ދިވެހިންނަށް ޖެހޭ ބައްޔެއް ނޫން ކަމަށް. ފަހަރުގަ އެއީ ޔޫރަޕާ އެމެރިކާގެ ބޮޑެތި ގައުމުތައް ސުންނާފަތި ކުރިއިރު، މި ބަލީގެ ސަބަބުން ރާއްޖެއަށް އޭރު މާބޮޑު އަސަރެއް ނުކޮށް އޮތުމުން ދިމާވި ކަމަކަށް ވެދާނެ. ނަމަވެސް މިހާރު ހާލަތު މުޅިން ތަފާތު. އެތައް ގޮތަކަށް ކޮވިޑުގެ އަސަރު ރާއްޖެއަށްވެސް ފޯރާފި. ގައުމު ހުއްޓުމަކަށް އައިސް އިޤްތިޞާދު އިނދަޖެހިއްޖެ. އެތައް ބައެއްގެ ވަޒީފާ ގެއްލި، އަނގަޔާ އަތާ ދިމާކޮށް ނުލެވޭ ހާލަތަށް ހިނގައްޖެ. ނަމަވެސް ދެންވެސް ކަންއޮތީ ހަމަ އިހެކޭވެސް އެއްގޮތަށް. އެއީ ޚިޔާލީ ބައްޔެއް ކަމަށް ގަބޫލުކުރާ މީހުން ވިއްޔާ ވީ އިހުނަށްވުރެ އިތުރު. ރާއްޖޭން ކޮވިޑަށް ޕޮޒިޓިވްވާ މީހުން ގިނަވީ ވީހެން މިއީ ޚިޔާލީ ބައްޔެއް ކަމަށް ގަބޫލުކުރާ މީހުންވެސް ވީ އިތުރު. މިކަމުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ދެތިން ޚިޔާލެއް ގެންގުޅޭ ބައެއް. އެއްބަޔަކީ މީ އެއްވެސް ގޮތަކަށް ހަގީގީ ބަލިމަޑުކަމެއް ކަމަށް ގަބޫލު ނުކުރާ މީހުން. ތިމަންނާ މީ އެބުނާ ޑައިރެކްޓް ކޮންޓެކްޓެއް ތިން ފަހަރު ވެފާ ހުރި މީހެކޭ ނުވަތަ ތިމަންނާ ވަކި މިއުޅެނީކީ އެބުނާ ގައިޑްލައިންތަކާ އެއްގޮތަކަށް ނޫނޭ، އެކަމަކު ދެ ފަހަރު ޓެސްޓު ކޮށްގެން ވެސް ތިމަންނާ ވީ ނެގެޓިވްއޭ މިހެން ބުނާ މީހުން. އެމީހުން ބުނާގޮތުން މީ ހަމަ ފުލޯކު ވާހަކައެއް، ދޮގެއް ވާނޫން. އެބުނާހެން ކަސްރަތު ކުރުމަށާ ކުޅިވަރު ކުޅުމަށް ދެވިފާ އޮތް ލުއިތަކުގެ ބޭނުން ހިފައިގެން، ގެއިން ނުކުންނަ ގޮތަށް ސައިކަލުގަ ކަސްރަތު ކުރާ ތަނަށް ނުވަތަ ކުޅެން ދާތާކަށް ދެވެންދެން ވެސް މާސްކު އެޅުން ވެފާ އޮންނަނީ އައްދޯ ކަމަކަށް. ކުޅިވަރު ކުޅެން ލުއިތައް ދިނުމުގެ ކުރިން ވެސް ހުކުރެއް ހޮނިހިރެއް ބަންދެއް އީދެއް ނޯވޭ. ޓެނިހަށް އަރާ ނާޑުވާ ބާރުކޮށްލައިގެން އަރައިގެން އަންނަ އިރާއެކު ބޮޑުތަކުރުފާނު މަގުގަ އެއުޅެނީ އަވަދިނެތި ގައިދުރުކަން އިސްކުރުމުގަ. އަނެއްކޮޅުން ބަންދު ދުވަހެއް ލިބިއްޖެނަމަ، މާލެ ކައިރި ފިނޮޅުތަކަށް ހީވަނީ އަލުން މީހުން ދިރިއުޅެން ރަށެއް އާބާދު ކުރަން އުޅޭހެން. ކެފޭ ރެސްޓޯރެންޓްތަކުގަވެސް ހީވަނީ ޕްރޮމޯޝަނެއްގެ ދަށުން ޑިސްކައުންޓް ދީގެން އުޅޭހެން. އެއް ސައިތަށި އޯޑަރު ކުރީމަ އިތުރު ދެ ސައިތަށި ލިބެނީތޯ؟ ރަށްރަށަށް ގޮސް ކަރަންޓީނުވާ މީހުންނަށްވެސް މަގުމައްޗަށް ނުކުމެ ގޯތި ކުނިކަހާ ހިސާބަށް ދެވެޔޭ ބުނާއަޑު އަހައިފިން. އެއަށް ކިޔަންވީ އައުޓްޑޯ ކަރަންޓީނުތޯ؟ އަޅުގަނޑަށް މި ފާހަގަކުރެވުނީ ދޮގު ވާހަކަތަކެއްތޯ؟ މި މަންޒަރު ފެނިފަ ހަމަ އަސްލުވެސް މިތާ އެބުނާ ބައްޔެއް އުޅޭބާވައޭ ހިތާ ހިތާ އަޅުގަނޑަށްވެސް ސުވާލުކޮށްލެވުނު. ގައިމު އެޗްޕީއޭއިން ކޮންމެ ރެޔަކު މިވެނި ވަރަކަށް ޕޮޒިޓިވް ވެއްޖޭ، އެވެނި ވަރަކަށް ޓެސްޓު ހެދިއްޖޭވެސް އެބަ ކިޔާ. ދެން އުޅެނީ މީ އަސްލު ބައްޔެއް ކަމަށް ގަބޫލު ކުރިނަމަވެސް، ރާއްޖޭގަ މިއޮތީ ފުލޯކު ކޮވިޑު ކަމަށް ގަބޫލު ކުރާ މީހުން. ރާއްޖޭގަ މިއޮތީ ލާރިފިލާ ކޮވިޑު ކަމަށް ގަބޫލު ކުރާ މީހުން. އެބުނާހެން ކޮވިޑާ ގުޅިގެން ބޭރުގެ އެހެން ގައުމުތަކުން ވެސް ރާއްޖެއަށް ނިކަން ގިނަ އެހީ ލިބިއްޖެ ނޫންތޯ؟ އެހެނެއްކަމަކު ލިބޭ މުސާރަކޮޅު ވީ ކުޑަ، ތަކެތީގެ އަގު ދިޔައީ މައްޗަށް. މިހެން މިކަން ދިމާވަނީ އިޤްތިޞާދު ދަށްވުމުންނޭ ބުނުމުން އެކަމުގެ ރައްދުގަ ދައްކާ ހަމަތައްވެސް އެބަހުރި. އެއީވެސް ދޮގެއް ނޫން. އިޤްތިޞާދު ދަށްވިއެއްކަމަކު އައިފޯން 12 ގަންނަން މިހާރު ބޮޑުފޮށި ހާވާނުލާ ހުރީ ކާކުތޯ؟ ގައިމު ކެފޭގެ ދޮރުމަތިން ބޯދީ ބަލާލިޔަސް ހުސް މޭޒެއްވެސް ފެންނާކަށް ހުރިއެއް ނޫން. ދަތްދޮޅީގަ އަތްވިއްދާލައިގެން ބަލަން އިންދާ ދޯނިފަހަރު ބޮޑު އަގުދީ ކުއްޔަށް ހިފާލައިގެން މަސްދަތުރު އަޅާލަން އެހެރަ ފުރައިގެންދާ މީހުން މަދީތޯ؟ ދެން އިރުއޮއްސިލާއިރަށް އެހެރަ މަގުމަތި ފުރާ ތޮއްޖައްސާލަނީ ފަހެ ފެންއަޅައިގެން ދުއްވާ ސައިކަލްތަކާ ކާރުތަކުންތޯ؟ ހަމަ ގައިމު މީ ދޮގެއް ނޫން. މީ ހަމަ އަދު ލޯކުރިމަތިން ފެންނަން ހުރި މަންޒަރު. ދެން ތިބީ ކޮވިޑު މީ އަސްލެއް ނޫންކަމަށް ގަބޫލު ކުރިނަމަވެސް، ދުނިޔޭގެ ލަދަށް އެ ވާހަކަ ދައްކަން ނުކެރޭ މީހުން. އެކަމަކު ގައިމު އުޅުމުން އެކަން ފާހަގަ ކުރެވޭނެ. އެކަމު ގަބޫލު ކުރަންޖެހޭ ހަގީގަތެއް އެބައޮތް. މީ ހަގީގަތުގަވެސް އަސްލު ވަބާއެއްކަން، ނުވަތަ އަސްލު ބައްޔެއްކަން، ދުނިޔޭގެ ބޮޑެތި ދައުލަތްތަކަށް ކެތްކޮށް ނުލެވުނު ބަލިމަޑުކަމެއްކަން. ދެންވެސް އޮތީ އަޅުގަނޑުގެ ހިޔާލެއް. މީ އަސްލު ބައްޔެއްކަމަށް ގަބޫލު ނުކުރާނަމަ، މުސްތަގުބަލުގަ ވާނެގޮތް އަޅުގަނޑުގެ ހިތަށް ތަޞައްވަރު ކޮށްލެވޭ ގޮތް. ކޮވިޑުގެ ވާހަކަ އެބުނާހާ ޚިޔާލީ ނަމަ، ފަހުން އަންނަ ޖީލުތަކުގަ ކޮވިޑުގެ ވާހަކަޔަކީ، ފޫޅުދިގުހަންޑި ވާހަކަޔާ، ސަފަރުކެއްދަ ވާހަކަޔާ، ރަންނަމާރި ވާހަކަ ފަދަ ފުލޯކު ވާހަކަތަކަށް ނުވާނެ ބާއޭ އަޅުގަނޑު ހިތަށް އަރާ. އޭރުން ކުޑަކުދިން ނުކާން ބޮޑާ ހޭކުމުން ނުވަތަ ނުނިދާން ބޮޑާ ހޭކުމުން ލޯރެއްބެ އަންނާނޭ ބުނުމުގެ ބަދަލުގަ ދެން ބުނާނީ ކޮވިޑު އަންނާނޭ މިހެން ނޫންތޯ؟ ފަހަރުގަ ހިނިވެސް އަތުވެދާނެ. ނަމަވެސް މާފު ކުރައްވާ. މީ ހަމަ މިއަދު ލޮލަށް ފެންނަ މަންޒަރު ދެކިފަ އަޅުގަނޑުގެ ޚިޔާލަށް ތަޞައްވަރު ކޮށްލެވުނު ގޮތް. އެކަމަކު މީ ޚިޔާލީ ކަމެއް ނޫން، ހަގީގަތެއް. މިކަމުގަ އަދިވެސް ސީރިއަސް ނުވެއްޖެނަމަ ތިންވަނަ ރާޅެއް ބޯމަތިވެދާނެ.